নাই রে? পয়সা কিতা জীবনে কম রুজি করলাম নি? আমরার কিতা পয়সা নাই নি? কত পয়সা উড়াইলাম। হ্যাঁ? পয়সা দেখায় না আমারে। এ মন্তাজ আলী রে, অনো খাড়া থাই। ইয়া মালিক, অখন যদি নানি টাউনো নানি যাওয়ার পথে ডাক দিতা, তে মন্তাজ আলী খাড়া অইলা না অনে, বুঝছো নি? যেহেতু আওয়ার পথে নানি ডাক দিছো, কওছাইন কিতা হুনি? ও মাই, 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 মাই। এ রে, ও মন্তাজ আলী, ও কথাখান কিতা কইলাম বুঝলাম না, একটু বুঝাইয়া কইবে নি, মানে ক্লিয়ার করিয়া। আজকাল নিজর রক্তও আপন নায় রে ভাই, বুঝছো নি? আর তুমি তো গাঁওর কটাই ভাই, এরে টাউন থাকি আইয়া রে বাবাই বড় হেরান অইছি, আমারে যাইতে দেও। এরে, বারবার টাউন থাকি আইরাম, ইখান কওয়ার মানে কিতা? আচ্ছা, আচ্ছা, কছাইন, কেনে টাউনো গেছলে? ফুয়ায় টেকা পাঠাইছিল 5 লাখ, আনিলিছলাম তুলিয়া। অখন দেখি ইগুন কুনু কামো লাগের না, অউ গিয়া ব্যাংকো থইয়া আইলাম আবার জমা। মন্তাজ আলী, কইতায় আছলায় মনে কয় টেকা 5000, ভুলে কইছো 5 লাখ, ঠিক করো অখান। আমি অত অবুঝ না রে বাবাই, 5000 টেকারে 5 লাখ কইলিতাম, দেখতায় নি 5 লাখ টেকার রিসিট? ও মাই, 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 মাই। ইতা কিতা কস বে? মেমো দেখাইলিতে চাইরে নি আমারে? এই, হেদিন গেল তোর ফুয়া ডুবাই। কইলো রুজি রোজগার করতে পারে না। নিশ্চিত কফিল মারছে না, ডাকাতি করছে। কফিল মারতো কেনে? আর আমার ফুয়া ডুবাই কে কইলো? আমার ফুয়া ফ্রান্স থাকে বা। ইখান কুনবায়? ডুবাই থাকি বেশ দূরই নি? না, কান্দাত আছে, অইলে ফ্রান্সর টেকার দাম বেশি। মন্তাজ আলী, তুমার কথার মাঝে ভেজাল আছে। ফাড়া মাররায় যে বুঝা যায়। ইতা ফাড়া নায়, বুঝছো নি? তুমার গেছ থাকি যে কইলজা পুড়া গন্ধ আর ইখান বুঝা যায়। আমার হালারে, এই, আমার কইলজা পুড়তো কেনে? আমারে কিতা তো থাকি আল্লায় কম দিছইন নি? হারামজাদা, তুমার লাখান গুলাম চাইরগো খাটাইতাম পারমু এখনো। কিতাও আছে, আস্তা জীবন চাকরি করিয়া যেগুন পেনশন পাইছলায় নানি, অগুনউ ভাঙ্গি ভাঙ্গি খাইরায়। আমি 100 দিন কইছি, অগুনতা কামো লাগাও। অখন আর কিতা কামো লাগবো? এরে, পয়সার কাম তো বাট্টি করিলাইছি, একাউন্ট অর্ধেক। কত আর আছে ব্যাংকো? আমারে কওয়া যাইবো নি? না রে ভাই, আজকাইল সই জাল করিয়া নানি টেকা ভাঙ্গাইল যায়। ইতা বউরে কওয়াও ঠিক নায়, তুমি তো আর বউত দূরই রাখবা। হালা আমার বন্ধু। অয় নি, তে আর যাওগি আমার একাউন্টো সই জাল করিয়া তুলিয়া আনিলাও, আমার একাউন্টো টেকা 17 লাখ আছে। কত? কত কইলে? 17 লাখ? ইখান যে হাছা কইলে বুঝতাম কিলা কছাইন? তে আমার একাউন্ট নম্বর নেও, ম্যানেজারর টাইন দিয়া আমার নাম কইবা, দেখবা এনে দেখাইয়া দিবো নে আমার একাউন্টো কত লাখ টেকা আছে। না, হি জিকানি লাগতো না, আমি বিশ্বাস করলাম তোর কথা। আচ্ছা, ও মন্তাজ আলী, অত টেকা তোর ফুয়ায় এই চাইরো দিনে রুজি করলো কিলা, একটু কইবে নি? ও হুনো চাইন, বেআক্কলামি মাত, ইতা আমার ফুয়ার সারা রুজি তুমারে কুনদিন কইলাম বা কটাই বা? না, ইখানো তো কইলে না। এই, হারামজাদা, তুই কিতা ইয়াজরা কুনুবায় ডাকাতি কররে নি? না বা, আমার ফুয়ায় নানি আগে দিছিল টেকা 5 লাখ, অগুনতরে মন্তাজ আলীয়ে লাড়াচাড়া করিয়া নিয়া আইজ 17 লাখ টেকার মালিক। ও, বুঝছি রে মন্তাজ আলী, বুঝছি। টেকা সুদো লাগাইছে রে, হুনো। পারতা না। এরে, ইতা হারাম নানি। কটাই মিয়ার মুখে দি যাইতা না, ইতা জীবনে পারতা না। তুমরা পারবা রে ভাই, তুমরার বংশর ধরা। তুমারে কে কইলো বা আমি সুদ খাই? আমি তো মাইনষরে France, London, America, Canada অতাত পাঠাই মিয়া। ইস, ইস, ইস। হায় রে মন্তাজ আলী, কটাই মিয়া যদি আমেরিকা যাইতা কি পারতা নানি, তে বান্ডিল বান্ডিল টেকা অলা নানি ব্যাংকো থইলা অনে রে ভাই। আবারও কইলজা পুড়া গন্ধ আর রে বো কটাই ভাই, এরে হুনো, ইতা হিংসা না করিয়া এক কাম করো, বউ বাইচ্চা হকলটিরে লইয়া যাওগি আমেরিকা ডাইরেক্ট। আচ্ছা, এই পয়সা কত লাগবো? কতর মাঝে আমরা বউ বাইচ্চা হকলরে পাঠাইতে পারবো, কছাইন? আপাতত তুমি আমারে 10 লাখ দিলাও, তো আমি কাম লইলিমু, আর বাকিগুন তুমি হনো গিয়া রুজি করিয়া তুরাই তুরাই দিবায় নে। অত টেকা তো আর নাই রে ভাই। আচ্ছা, এই, কিতা করতাম? একটা বুদ্ধি দিবি নি? কত আছে কও? আচ্ছা, আমার গেছে আর লুকাইও না তুমি। টানি টুনি ধর, এক 3 লাখ টেকা দিতাম পারবে রে। চারবার কেউরে কইস না। না ভাই, ইতা টেকায় তো মানুষ তিনজন জুইতমু তো ইন্ডিয়াত যাওয়া যাইতো না। ইতা কিতা মাতো? এ মন্তাজ আলী, আমেরিকা না গিয়া না যাইতাম গি ইন্ডিয়াত, কিতা কস? ইতাত গিয়া কিতা করতায় ভাই? ইতাত গেলে ইলা নানি মাসে মাসে 5 লাখ রুজি করতায় পারতায় না, আরো উপাস মরবায়, যাইরাম। ও, মন্তাজ আলী, ও, হায় রে হায়, দেখলাই। যাউক, হাছা খান তো কইছি না। টেকা আছে 3 লাখ 25 হাজার। হ্যাঁ, বহুতটা কম কইছি। হায় রে হায়, দেখরায় নি অবস্থা। বন্দার পাপর কারণে কি জাত গরম লামা লামছে। হায় রে, এক জিন্দেগি কাটাইয়া আইলাম। ইটা রইদ আর ইটা গরম তো কুনুদিনও দেখছি না। মেঘ অইলে আবার ভাসাইয়াও দিলাই। ওই তো নানি মাই গো মাই, কথায় কথায় মিছা মাত, ফাড়ায় ফাড়ায় ফাপ। এ রে, ও বেটা, কই যাইতে রে? অনো খাড়া চাই, কই যাইতে? কিতা বা? কই যাইতে? যাইতাম তো বাজারো। বাজারো খাড়া চাই। তোর বউ বেমার বেটা, তোর বউরে দেখাত গেছলে নি? এই বেটা, কিতা অইছে বে? কইছি রে বাবা। তোরে কইছি রে বা, পাগলা মনো হয়। আব্বা, ওই, ওই। কিতা কইলা? তার বউর বেমার কইছি কি একবার। আমার আব্বা অসুস্থ? ওই গো মাই। ইখান আপনে কইছলা নি তানে? ওই, ওই, কইছি না নি, এ বেটা, মাতো থাকে রে বেটা। ওগো, কই, তুমি তো একবার আমারে কইলায় না যে আব্বা বেমার, আব্বা অসুস্থ। আব্বায় তুমারে ই কথা কইলা, তুমি মুখখান দি ইখান বার করলা না, বুঝলাম না কিচ্ছু। ইখান বার করে কিতা অইতো? ইখান যখন তুমারে হুনাইমু যে তুমার বাপ বেমার, তুমি উঠিয়া সইল ধরবায়, তুমার বাপর বাড়ি যাইতায়। তখন একলা যাইতে অয় না, আমারে লগে লইয়া যাইবায়, বুঝকা? আমি যাওয়ার পরে তুমার বাপর লগে কুনু কিছু মাতিয়ালে তুমার বাপর কলিজা পুরা গন্ধ করবো। ইতা যায় যাবা লাগে করতো বাজু না। আমার বাপর কলিজা পুরা গন্ধ বার অইবো, আমার বাপে দুই কথা তুমারে কইলিবো, এর লাগি তুমি আমার বাপর বাড়ি লইয়া যাইতায় না, আমার বাপ বেমার। ওই, তুমার বাপ তো আল্লার 12 মাসও বেমার থাকে। আল্লার 12 মাসও বেমার থাকে। ও কিতা করতা, গাইল চাই নাকি আলো? রহিমর গরু একটা ওবা আটি আটি খায়, এর লাগি ওকে ডাকাইয়া দিলাম দুয়ারে যে, এর লাগি বেটা তুই কিতা বেটি আকায় তুই রাখতে নিজে খাই যাইতে আসতে না, ও কিতা কস তুই বেটা? তোর বেটা খালি তোর খান তুই বুঝস। ওই দেখাই বেটি হুনা বাজে ওটা কষ্ট লাগছে, বিয়াই বেমার, আমিও গেছি না, তুইও গেছস না, বেটিও নাই, এটা কষ্ট পাইবা না, আমি অখন কষ্ট। আমার আব্বা বেমার, তুমি মুখখান দি আমারে কইলায় না। কত বড় খারাপ অইছে, এবলা চিন্তা করো। আচ্ছা হুনো, আমারে খালি লইয়া যাইবা, আব্বারে চউখর দেখা দেখিয়া আইমু। তুমার ইনো থাকাও লাগতো না, আব্বার সামনে যাওয়াও লাগতো না। আমি যাইতে অইতে পারতাম না, কিছু না। আমি যাইতে অইতে পারতাম না, আমার লগে বেটার বনে না। হ্যাঁ? আমি কুনু কিচ্ছু কইয়া আনলে বেটা, মাই গো মাই, বুঝা যায় কলিজা পুরা বেটার গন্ধ বার অইছে। হ্যাঁ? আমি যাইতে পারতাম না। তো আমি কইলাম তো, তুমি দরকার লাগলে আব্বারে লইয়া যাও। আমি যাইতে পারতাম না। আব্বা, আপনে আপনার ফুয়ারে কিচ্ছু কইবা নি? ও যে কইরা আমার আব্বারে দেখাত যাইতা না, বুড়া মানুষ, অসুস্থ, আমি কিলা না দেখিয়া থাকমু? তুমার বাপ আল্লার 12 মাস বেমার থাকইন। তুমি ডেলি ডেলি যাই গেলি তুমার বাপরে দেখাতে, আল্লার 12 মাস কুন দিন তুমার বাপর কলিজা পুরা গন্ধ বার অইলো না, তুমার বাপ বেমার থাকি উঠলা না, হে? ও বা, তুমার আসলে বেটিন্তর হাঙ্ক কান। তুমি আমারে লইয়া যাইবায় কি না কও? আচ্ছা, তোর মুখখান তো অফ কর। তুমার যুদি গোগা থাকতো, তাইলে ই মাত ইনো মাতলায় না, তাইর সামনে। কুন জাগাত কিতা মাতা লাগে, অখন পর্যন্ত তা আকল বুদ্ধি নাই রে বা, তুমার খানোখা বুড়া অইছো, বুঝছো নি? কুন সময় মরি যাইবায় বট্টারি, বুঝছো? কিন্তু আকল বুদ্ধি অইলো না রে বাবা। বুঝছইন নি আপনার ফুয়ার কথা? আমার বাপ অসুস্থ, ইখান আপনে আমার কাছে লুকাইতা, অখান আপনার ফুয়া কইয়া দিরা, আপনার ফুয়ারে কিচ্ছু কইবা নি আব্বা? এ বাপ ফুয়া কেন? কত বড় কমবখত জন্মিছে আমার ঘরো। এই আমার ঘরো অত কমিন জন্মিলে কিলা বেটা তুই? দোষ নাই, ফাঁস নাই, আমার এক ফুয়া আছলে তুই, বড় আদরর, বড় মায়ার আছলে বেটা তুই। মনাই মাগো, তুমি যেগু কইছলায়, কেনে তুমার কথাখান তো আমি মানলাম না। হায় রে হায়, আজকে আমারে ফারায় ফারায় আমারে তার সুদ লইতে অর। কইছলা আমারে, হায় রে হায়, আমার আরো এগু ফুয়ার দরকার, আমার আরো এগু ফুরির দরকার। আমি কইছি, না, আর বাড়াইতাম নায়, হক্কলটির মায়া আমি অগুরে করমু। হক্কলটির যত্ন অগুরে করমু, অগুর তলে হক্কল বেসাত খুয়াই দিমু। আইজ হক্কল যা বেয়াদবি আছে তুই আমার লগে কররে, আর কথায় কথায় তুই আমার লগে তর্ক করস, আর আমারে তুই শুধরাই দিয়া। আমি কিতা বুড়া অইছি, আসমানো তাতা মাটির ফাফে নি? এই, বায়ানো বাজার 53 গলি গুজিয়া খাইয়া কদরিস বুড়া অইছইন বে। তুই আমারে কইরে গোগা নাই, আমার বেটিরে তুই হারাই দে। ও বাবা, অখন হরি যাও কিতার লাগি? ইগু তো আব্বায় কইছইন। কি? তুমার কিতা হুয়া কম করইন নি আব্বা? আমি আইছি বাদ থাকি দেখলাম, খাওয়ার সময়, নাওয়ার সময়, যেবলা যেতা লাগে, তুমার সকলতা আগে। তুমারে তো ইয়াতে আমি একবার তো ভাত খাওয়াত কইন না। কান্দিস না, কান্দিস না। আমি তো তার লাগি কান্দরাম। কিতার লাগি? আমার আব্বা আমারে অত মায়া করইন। আর আমি না আগে আমার আব্বারে কত দাম হইয়া। কান্দিস না কইয়া বাবা, কান্দিস না। আব্বা, আমারে কুলা দাও। আয়, কুলা উঠ। বাবা। আচ্ছা, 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 উঠে যাও, উঠে যাও। ও, হুরু থাকতে যে উঠতো, কুলো কান্দিয়া, রাখ, রাখ, রাখ। ওইছে, আচ্ছা। আল্লাহ, কমর খান ভাঙি যাইবো না। মাই গো, ইতারে দাও। ওইছে। মাই গো, ও যে হুরু থাকতে কুলো উঠতো, ওটা উঠে। কান্দিস না। বাবা রে, আকল করি চলিস রে বাবা, তুমি ছাড়া আমার, ও বেটা। ওইছে, ওইছে, কান্দিও না, নামো। সিয়ান অই গেছো, ওজন বাড়ি গেছে। ওনে আর ইয়া গলা লইয়া আসতাম পারতা নায়। বেটিও সামনে, কিতা রে ভূত? বেজার অইছো নি? না রে ভূত, বেজার অইছি তা। আমারে আরো ঘুমাইয়া দাও। লাগিস একটা। ওইছে, নামো, নামো, আর কান্দিও না, যাও, বেটি দেখাইতা। এরে, ওই যে বেলকি খান বাদ দাও। তুমি যেতা ফাতলামি করো, হকলে বুঝের, বুঝছো নি? এখন যাইবায় নি আমারে লইয়া, অখন কও। যাও। কিতা বেটা, কিতা বে? এই বেটা, কিতা কামো আছে বেটা? কামড় মারছে না। এই, দূর হবে বাটুয়া। কিতা? দেখছো নি? আমি তুমার লাগি কত কান্দা কান্দরাম। ও যে আর তাই কি করে বলে বঙ্গি করছি? এই বঙ্গি করছি নি বাবা? না, বঙ্গি না, আমার সৌলাও কান্দে তো মাই। তা কান্দন রো বলা শুরু আচ্ছা, আচ্ছা, আউ, বঙ্গি আউ, নাই, আউ। বালা কথা কইছো। অন আমারে লইয়া যাইবা। ওই, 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 বেটি বাপরে দেখা যাইতা। কইছি না নি? এই, আমি দিতে পারতাম না, লইয়া। ইতা সম্ভব না, 40টা টেকা দি সিলাই করাইয়া আনছিলাম তোলে দি। ছুটাই দিছো কিবা? আব্বায় ছাত্তি এখান না লইয়া, তুমারে আব্বায় ছাত্তি কিনা দে। কত মায়া করইন আব্বা, ইতা মায়া দেখলে তো আমারও। ওগো, আতো তো বালাই বান্ধি আছিলা, হিল ছুটি গেছিল। যাই, যাই বা বেটিরে লইয়া। আমি যাইতাম না। দেখো, আসতে পারো। আমি যাইতাম পারতাম না, আমি কইছি না। আব্বা টেকা দিবে। না, আমি টেকা দিলে আমার কান্দাই জড়াই বারো। আচ্ছা, আচ্ছা, থমো, থমো, এখান না, দিমু না, দিমু না, না। আমি চোখ বুজিয়া যাই, বারো যাইতাম, আমি যাইতাম না। আমি তাইর বাপর কান্দাত গেলে ওরে বা কইলজা পুরা। যাওগি, আব্বাই কইতাম একবার যাওগি। এটা গন্ধ করতো না, নাকো তুলা দিলে না, যাওগি। ওই কইতাম না কেনে তে। খালি আব্বার সামনে। যাও। বাড়ি দিয়া ফিরতে লীলা করিলা বলে। ও টাইম নাই। দে, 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 দে। যাই গো, যাই গো, যাই গো। দেখলানি। করে দি ডাক্তার কেনে কুবা লাগাইলা? এই, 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 কিতা অইছে রে? কিতা অইছে? 100 বার কইছে না, করে দি ডাক্তার কেনে কুবা লাগাও? সে ডাকছে তো। যা, কি, যা, রে বা, যা, যা। করে দি রাখবা না টুটেলি। আচ্ছা, যা। টুটেলি রাখবা না করে দি। লইয়া যাইবায় নি কই? আর তাই তো নয়, আবার আইবো এখানো। যাইবো, দেখবায় নে। আগো মাই, তুমি জানো না। তুমি গো মাই, দেখছো না নি, গুরু মানতো নি গিয়ে ওটা হতো গো। ও আব্বা, আমি শখে যাইতে চাইরাম নি, তাইন যত চিক চিল্লানি মারে, এমন ভূমিকম্প শুরু করছে না, তা ঘর কাঁপাই তুমি দেখবা কইতো নে, পৌঁছাই। ওই আমি দেখি, গু মানতো নি গো মাই, ওলা কান্দে, ওলা কিসকা আছে, বুঝছো নি? তারে 5-10 টেকা দিলে বন্ধ করতো, আপনি ঘুমটা দিলে বন্ধ করতো। ও, তুমি বুঝছো না, তোমার কানো হেরে দি গেছে কি, বাদ দই কানা গুনা চেষ্টা করছো না, যাইবো। তোমারে কইছে লইয়া যাইবো না নি, যাইবো। আমার লগে মিছা মাতে না, দেখি, দেখবায় নে। ইটা আমি জেলা কইরাম বলা। বাজারো গেলে আর হুশ থাকে না। না, না, হুশ থাকবো, হুশ থাকবো। আমার মনে হয় কোনোদিন আমার লগে ইয়ে করছে না, বেইমানি করছে না, বুঝছো নি? ও বেটি, ভাই গো, ওখান রোদিত আছিল বেটি। সেট করি ধরছে ঢুকরে দি। ওখান রোদিত আছিল। অনো পানি ফুটা ডাইলা দিও, খাই। আচ্ছা, আব্বা, চা খাইতা নি? ও, চা ফুটা খাই, আটো। দূর হ, প্লাস্টিকের লাগি লই যা, তারে কইছি। আল্লাহ। ওই সুমি, সুমি গো। হায় রে হায়, যে রইদ উঠছে। আইছো নি তুমি? কই আছলা আজকা দিন? ও তো, গেছলাম বারইয়া। কত মন্তাজ আলীর লগে দেখা। মন্তাজর লগে দেখা নাই নি? 2 দিন অইছে না বেমার থাকি উঠছো। বারো গেছো গাউ চক্করো। আহা আম্মা, তুমিও কুন্তা বুঝো না। তুমি ইখান কেনে বুঝো না? আব্বা যদি বারইয়া না যাইন, মানষর বালাই দেখবা কিলা, আর তানর কইলজাখান ফুরতা কিলা। বালা লাগে না, তুমার কইলজা পুড়ে। তুমি তো মানষর বালা দেখতাই পারো না। আমি তো তারে যাচ্ছিয়া জিকাইছি না, মন্তাজে আমারে যাচ্ছিয়া কইছে, বুঝছো নি? অইলে তার কথা আমি বিশ্বাস করছি না। আব্বা, বেটায় তুমারে কিতা এমন কইলো যে তুমার বিশ্বাস অইলো না? তার ফুয়ায় বুলে টেকা 5 লাখ পাঠাইছে, বুঝছো নি? হে বুলে টেকা অগুন ব্যাংকো থইয়া আইছে, চিন্তা করো। তুমি বিশ্বাস না করার কিতা অইলো? ও হুনো, কিলা বিশ্বাস করবা আইছে? ইতা মুখর কথা নি, তার ফুয়ায় 5 লাখ পাঠাইতো। তার ফুয়ায় ঠিক দিছে, তুমি যেন বিশ্বাস করতায় পাররায় না, এর লাগি তুমার সহ্য অর না। কেনে সহ্য অইতো না? হে তো আর আমার টেকা মারিয়া খার না, অইলে তার ফুয়ায় টেকা পাঠাই দিবো, আমার তো বিশ্বাস অর না। আব্বা, ইলা যদি অইয়া থাকে, তে তো তুমি খুশি অইতা। ই জ্বলিয়া মররায় কিতা লাগি, হি? ইখান তোর বাপর খাইছলত গো মাই, তাইন জীবনে কেউর বালাই দেখতা পারইন না। এরে হুনো, বেশি বুঝিও না। তার ফুয়া হেদিন গেল বিদেশ, বুঝছো নি? টেকা 5 লাখ পাঠাই দিত, টেকা কিতা গাছো ধরে নি? বুঝলাম না, হে বেটা তো বিদেশ গেছেউ টেকা রুজি করার লাগি। ইখান তো ঠিক আছে, কিন্তু অত টেকা না কফিল উফিল বাড়ি দিল, ইটা চিন্তার বিষয় আছে। আব্বা, তুমি কিতা ইতা বাদ দিতায় না নি? তুমি কুনদিন ইতা বাদ দিবায়? বালা বালা জিনিসো তুমি খুঁত ধরো, আমার ইতা একবারও বালা লাগে না কিন্তু। ও দেখইন, দেখইন, আমার নিজর ফুড়িয়ে বালা কি ব্যবহারটা করলো, হ্যাঁ? তে কিতা করতো? বাপর ইতা খাইছলত কুন ফুড়িয়ে মানিয়া নিবো? হায় রে হায়, তুমরা তো বুঝো না। কেউর বালাই দেখি আনলে আমি আসলে বিষয়টা তুকাই, কিলা অইলো, তুমরা তো বুঝো না। কেনে তে, তুমার বালা বুঝার দরকার কিতা? কেউর বালা হুনছো, আলহামদুলিল্লাহ কইতায়। তুমার তো জ্বলে কিতার লাগি? আর যাইয়ার না, খাইয়ার না, বুঝছো নি? বউ হুরুতায় যদি বলে বুঝাইতে যাইতায় কই, আমার গাউ চক্করে বালা। সাদা সাদা, হালা, হালা। ওই, আমরা খালি ভুল বুঝি। কান্দাত আইলে দিন কইলজা পুরা গল করে, ইখান কে কই? আমার কি সুখে যায় দিন রজনী কেউ তো জানে না। বন্ধু বিনে আমার আর তো সহে না। সইব নে, সইব নে। হারাম নাই। তুমার লগে থুড়া দরকার আছে। চাও কিতা নাই, গাম পুছো, গাম পুছো। দূর মিয়া, ই কইতে কি আইয়া বাওয়ালি মাত শুরু করলায়, কওছেন কিতা দরকার? ও, কইতাম নি? হ্যাঁ। কইরাম, সময় খান দেও, দেখি শক্ত আছে নি জান খান। ও ভাই রে ভাই, আমি জিম করছি, বুঝছো? ওরে বাপ রে বাপ, জিম করছো, আমি ডরাইছি। ডরাইছি আমি, হ্যাঁ? ডরাইছি আমি, জিম করছো তুমি। দেখাও কামালি খেলা, দেখাও কামালি খেলা। আচ্ছা, হুন রে মনাই, তুই মানে আমার নাটুস নুটুসর লগে কিতা লাগাইছত? দূর গলা গুছর বাচ্চা ইল্লত, কিতা কইতে চাইরে, হি? গুড়া কিরমে সাতার নি তোর মুড়ো। কছাইন খুলাসা করে নাটুস নুটুস কিতা, হে? ইলা মাতলে অইতো নায়, বুঝছো নি? মানুষ জমা অওয়ার আগে কাম লইলাও তাইনরে, সেব্বরে। বন্ধু, তুমি ঠিক বলেছ। হুনো রে বাবা, তুমি বুঝায় রে নাটুস নুটুস কিতা। নাটুস নুটুস অইলো তুমার একটু ফাল্টা ফাল্টি করতাম, মানে তুমার গাল খান দেখতাম সুন্দর নি। কিতা রে মতই? তোর কামালে আমার হুমকি দামকি দে, বিষয় কিতা, হে? এ কামাল হুন রে বা, খুলাসা করিয়া মাত, বুঝছস নি? এনে মনাই তো জানোস কুন চিজ রে বাবা। এমন মাইর মারবা, বুঝছস নি? হসপিটালর বেডে তোরে সইতো না। এ মতই, আমি ভয় পাইছি বে, হুনলি নি তার মাত? আমি ভয় পাইছি। এই হুন, এই হুন রে মনাই, কিতা কইতাম, আমি কেউরি কামাল। তুই চুপচাপ ক, মানে আমার সহধর্মী, আগামী দিনের ভবিষ্যৎ প্রেমিকার লগে তোর কিতা? আমি কইলাই, আমি কইলাই, আমি কইলা, কইলা। আচ্ছা রে মনাই, সুমির লগে তোর কিতা? অখানতা ফেসটা ভাঙ, নাইলে বিপদো পড়ি যিবে রে মনাই। পড়ি যাইবে, বিপদো পড়ি যাইবে। কামালির বাপে যে বিপদো ফালাইবো, ই বিপদ তন তুই উদ্ধার অইতে পারতে না, খালি মুখ দি ডায়লগ দের না। বোমা, বোমা, যেমনে বোমা মারবো তোরে, তুই থাকতে না রে, কামালর বোমা। এ বেটা রে, এলিয়নর বাচ্চার বিজাংড়া, অখন লাম্বা মাত অফ করো, মুখ অফ করো, বুঝছো না? সারতে না মুখে দিয়া রাই দিমু, তুতা ফাড়ি ফালাই দিমু। আমি কুন চিজ পাবলিকরে জিগাইলে, বুঝছো নি? এক শ্বাসে মাতিয়া যায় আধা ঘন্টা, শ্বাস ফালাই না, বুঝছো? লাম্বা মাত মাতরায় হুনো। আমার অইলো গি, ইগুলি হালি, আমার বউর বইন, আমার হউরর ফুড়ি, বুঝছো? ইগুর লগে আবার কিতারে আবার থাকতো, হে? ওরাফর বাচ্চা নি ইডিয়ট অকল। হুন, কামাল সম্বন্ধে জানোস নি তুই? বুঝোস কামালরে? এই সেই কামাল, আচ্ছা। নাজিমরে কুর্দি টান মারছিল, ইনো আর সিলাই ধরছে না, ও কামালের লগে ইতা মাতরে তুই কামালের সামনে। বাওয়ালি গফ মনাই সামনে না, বাওয়ালি গফ মনাই সামনে না, বুঝলে? সাত্তি দেখাই বাড়িও লীলা করিলিমু কম্বল উম্বল। এই কুরের সামনে সাত্তি খায়নি তো। ও বন্ধু, তুমি বেয়াদবি করিলিরায়। বেটা ঠিক কইছো তো, আমরার ভুল অই গেছে রে বা, তুমারে কিলা সেবা করতাম। কইলাও সেবা। সেবা করতাম। কইলাও না, সেবা। কইরাম না নি কিতা, আমার তো ভুল অইছে। হ্যাঁ? ভুল অইছে, মাফ চাইতাম না রে। মাফ চা, মাফ চা। ওরে মা! এই বন্ধু, এই বন্ধু, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। তোমাকে, তোমাকে। লা ইলাহা, ওয়াল্লাহ। ওয়াল্লাহ। এই, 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 বগলামি করিস না। কেউরি কামালর লগে বগলামি না। ও আমবুকা, তামবুকা। সকলে চাও কেউরি কামালর মুখা। আর চাইবে নে, দাঁড়ে দিও খাইবে, গুড়িত খাইবে। এই, আমার আর তুলতাম নি তোর উপরে। চাস নি, চাস নি, এই, হাত উঠলে তো 32 আন্টির কি হর? 32 আন্টি টন দি মারি, এমন মাইর মারমু, তো কইলজা গুটা, কইলজা গুটা। শিষ্য, তোমার সাহস তো, হ্যাঁ? যাও। ওই শিষ্য। লম্বা মাতস। ও, যাও শিষ্য। লম্বা মাতস, দেখি। ইটা বহুত দূরে মারা হইব। আও, যাও। বাপরে। চাই স্যার, কুনু চাইবে। ধর, সম্মানে দিলাম। আছে। এই! এই! হে বাপ। গুলাম, গুলামর ভাই। গুলামর ভাই। ও, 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 তো। হ্যাঁ, কও। ও, তুই রে। কও, কও। ও, ও জানি চকুর পলকর লগে যে আমার যে ফসাই নিল, আচ্ছা। ফসাই নি কেনে? হ্যাঁ, মনাই, আইজ আমি ডায়লগ দিমু আর তুমার কানের ইগা হামাইবো, বুঝছো নি? বুঝছি, বুঝছি। তুমার দুষ কিতা জানো নি? আচ্ছা, মারতো না, আমি সামনে আছি, উস্তাদ মানে আবার। তুমার দুষ কিতা জানো? জানো? কিতা? এই যে তার ডার্লিং সুমি বেগম। অয়, অয়। সুমি বেগমরে হে অন্তর তনি বালা পায়। ও। বুঝছো? বালা পায় জাগাত তুমি তার প্রতি খেয়াল নজর রাখো। রাখি তো, রাখি। এই বুঝাই! না ভাই, আবার খুদাম তে উস্তাদ রে, উস্তাদ। ও, উস্তাদ। উস্তাদ কও, উস্তাদ। উস্তাদ। কও, তুই কও। আমি না রে সুমির নজর রাখি, কও, বালা করি। নজর রাখি, কও, বুঝছো? কও, কও, উস্তাদ। এদিন তাই বারবিস খাইতো আছি। 6 প্যাকেট বারবিস লিয়া গেছি। এবার 10 বিও দিয়া দিছি। টেঙ্গা উঙ্গা তার জানে সে আমি দিয়া দেই, বুঝছো উস্তাদ? আমি মায়া করি রাখি, আপনার বউ হইতো না রে আমার হালি। সাব্বাস বাঘের বাইচ্চা, সাব্বাস, সাব্বাস। অত লাইনো আইছো। মনাইসান পাখি রে, তুমি লাইনো আইছো, লাইনো আইছো, লাইনো আইছে ভাই। Good, good, good. ও কাম করবে। আমার ডার্লিং, মানে আমার প্রিয়তমা যখন যা চাইবো, তা আনিয়া দিবে বালা করি। এরপরে যদি উল্টা পাল্টা করো, আজকে তো 6 নম্বর দিলাম, এরপরের দিন 7 নম্বর দিলাম। বন্ধু, এক কাম করো, ধন্যবাদ তুমারে, তুমি যে তারে চিনে আসতেছো। চলো যাইগি, মলম তো বাক্কা দিলাম, যাইগি। ভাই, ও ভাই, আমি যাইগি। বলো ভাই। যাইগি। যাও, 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 চলে যাও ভাই। যাও। যাও গি। যাই বাড়ি। মনে রেখো। হ্যাঁ? আমি বাড়িত যাইমু গিয়া মলম লাগাইমু, যে চেঁচা দিছো রে, গুলো, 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 যে চেঁচা দিছো রে, বাবা, ইয়াই, বুঝছো নি? আচ্ছা, আচ্ছা, যাও, বাড়িত গিয়া মলম লাগাও। যাও, মলম লাগাও। যাও। বন্ধু লাল গোলাপি, বন্ধু লাল গোলাপি, মিস করি রে। মেসেজটা দিও, মাই প্রিয়তমাকে। যাও, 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 যাও গি। Tata, tata, tata. Tata. এ গুলামর ভাই নে রে। এ? এ খরাপ করে খরাপ করে। এ, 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 এই, এই, আসবে, আসবে, আসবে না। মারি ফেলে। মারি ফেলে। এই, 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 আরে, এরে একটু মলম বালা দিছি বন্ধু। আর জীবনে রে বন্ধু, আমার প্রিয়তমা, আমার প্রিয়তমা সুমুর মুখা চাইতো না। আর চাইতো কিলা, তার চউখ আছে। কিতা বিষয়? দুইও বুলে একলগে কইতা কি আইরায়? ও দরিস ভাই, কইও না, কইও না, নাইলে জ্বালাইলিবো, জ্বালাইলিবো। এই, মন্তাজ ভাই, কিতা কইতাম না ভাই, ইতা কিতা মাত মাতো? কিতা খবর কটাই ভাই, শরীর খান ভালা আছে? আলহামদুলিল্লাহ, ভালা অইলে তাপ এক জেরা অইছে। এর লাগি কিতা তাপে আমারে আটকাইলিবো নি? আচ্ছা, কও দরিস ভাই, কও চাইন হে কিতা কয়, তুমি কইতায় না। ভাই রে বা, নিজর বিয়াই মনো করিয়া জবান খুলবায় না নি, 7 লাখ টেকা পানিত যাইবো। এই হাগাটালুর বাচ্চা, আমার বিয়াইয়ে তাইন আমার গেছে এখান কথা কইতা চাইরা, তুই টান মারি দিয়া তোর পকেটো হারাই দেছ নে রে। আসলে ভাইসাব, আমি নিজেও জানতাম না আপনারে কিতা কইতাম, বুঝছো নি? আর বিচারে আমি কিতা না করে আমি কইতাম না। বুঝলাম রে বা বিয়াই, এই হাগাটালু মন্তাজর চক্করো পড়ি গেছে, বুঝছো নি? অথচ আমি তুমার আপন বিয়াই আছলাম। বিয়াইসাব, খাড়উক্কা আপনে, আপনে কইলজাত দুখ পাইন না যান, আমি মন্তাজ ভাইরে আগে জিকাই। কদরিস ভাই, তান কইলজাত তো নানি দুখ পাইন না, তান কইলজা পুড়ে আর তুমার কপাল পুড়বো। খালি রে মন্তাজ আলী আমার বিয়াই সামনে, তানরে সম্মান করি গতিকে তোর উপরে আত তুলছি না, নাইলে খাইলি রে, খাইলি রে, একটা ভাব লাগে, বুঝছো? রাখো, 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 কটাই ভাই, বিয়াই আমারে জিকার করতে দেও, আমি আগে জিকার করি। কিতা জিকাইতায় তুমি? তুমি যে 7 লাখ টেকা দি অস্ট্রেলিয়া গাই দুইটা লইছলায়, ইখান কিতা বেচিলিছো নি? হে? অস্ট্রেলিয়ার গরু? ওই যে বালতি ভরি ভরি দুধ দেয়, ওটা নি? ভাবি, ইখান তো মুখ কান্দি কইলা এটা। ও আল্লাহ, ইখান আর গফ করার কিতা আছে? গরু দুইটা কিনছি, মনে অয় বিয়াইয়ে জানোইন। আছে, আছে বিয়াই, আছে, বুঝছো নি? এরে, অতটা টেকা গাইর তলে ফালাই দিলায় নি রে বা বিয়াই, এরে। আসলে তুমি বুড়া অই গেছো। কটাই ভাই, গরু কইয়া একবারে অবহেলা করিও না, ইতা একটায় 5 সের দুধ দে। এক পাড়া মারলে রে মন্তাজ আলী, এই, তুই মনে হয় পাঁচও মাঝে আটকি গেছস। হেদিন কইলে 5 লাখ টেকা, আইজ কইলে 5 সের দুধ, বুঝছত নি? না বিয়াইসাব, মন্তাজ ভাইয়ে একবারে মিছা কথা কইছইন না। দুইও গাই থাকি আমি ডেইলি সকালে খিরাইয়া 10 সের দুধ নিজর আতে লই। ও বিয়াই, তুমারে আসলে আমি কত বিশ্বাস করতাম, অইলে এই মন্তাজ চুরার লগে থাকিয়া তুমিও পাড়া বাড়াই দিলাইছো। তুমি গরুয়ে দুধ এক ফুটা দেয়, নিজে খাই, আর মাঝে মেলা মানষরে এক দুটা বাকিয়া দেই। বুঝছি, তুমি না বুঝলে কদরিস ভাই, আমি অইলে নানি কইলজা পুড়া এক গন্ধ পাইতাম। এই, এই, মন্তাজ আলী, কিতা কইতে চাইরে রে হুন? কটাই যে অগ্রাণীর হুয়া নাই বা, এরে হুনো। ইলাও এক সময় নানি ডেরাম ভরি ভরি দুধ দিত আমার গাইয়ে। হাওড়া মানুষ অইতাম না, নদীত ফালাইতাম, হ্যাঁ। কদরিস ভাই, ফারা গফ মারা একবারে চূড়ান্ত পর্যায়ে, ইনো আর উবানি যাইতো না, আটো। দূর যা, তোর কান্দাত কে কইছে কটাই মিয়া উবাইতো, বুঝছত নি? তোর কান্দাত কটাই মিয়া উবাওরা নাই। ফাড়া ফাড়া, বেশি ফাড়া, আটো ফাড়া, দুইগু ফাড়া। পাইলায় নি বা কইলজা পুড়া গন্ধ? তুমারে আগেউ কইছি না নি, ইতাত পাড়া মারিও না, বুঝছো নি? এক কাম করিও, সোনা রুপার পানি দি গাই দুইটা ধুয়াইও, নাইলে অবস্থা খারাপ অইযিবো। যাও রে বা, মন্তাজ আলী ভাই, আমার বাড়িত একটা ছাগলও নাই, তুমি খামোখা কিতা লাগি আমার বিয়াইরে উসলাইলায় কও চাই? আমি একলা চলাইলাম নি, তুমিও তো লগে বাইন আটাইলা। আমি যুদি তুমার লগে তাল না দিতাম, তে তুমি মন্তাজ আলী বেইজ্জত অই গেলায় নে। তুমার সম্মান বাঁচাইতে গিয়া আমি আরো বিয়াইরে দুখ দিছি। এরে কদরিস ভাই, হুনো, আন্দু আমারে চলাইও না। তুমার বিয়াইগু ইলা কেনে, যেছার যেছাতা দেখলে তার জ্বলিয়া শেষ অই যায়। আচ্ছা, ইতা বাদ দেও, গফ করি তো বাক্কা জাগা আইলাম, অখন যাইতায় কই তুমি? আমি বাজারে দি এক চক্কর যাওয়া লাগবো ভাই। তে আর তুমি, না, না, আমি যাইতাম না, আমার বউত কাম আছে, তে আর যাওগি। আইও না কেনে? না, যাওগি। চা এক কাপ খাইয়া তুমার বিয়াইয়ে জান জ্বালাই দিছে, যাওগি, আমারও জান জ্বালাই। হকলউ এক জাত, সবউ এক জাতর পাখি। তোর চেয়ে দেখতে ভালো তোর ছোট বোন। তোরে থইয়া তাইরে লইয়া ঘুরাইমু আমি সিলেট লন্ডন। তোর চেয়ে দেখতে ভালো তোর ছোট বোন। কিতা কইলা তুমি? কিতা? আমার থাকি দেখতে ভালা আমার ছোট বইন। কুন জাতর গান গাইরায় তুমি? হায় রে হায়, ইখান তো শিল্পীয়ে গান নাকি খুব লেখছে, গান গাইছে, আমি অউ গানর কলি গাইরাম। আইজ পর্যন্ত তো আমি কুনু শিল্পীর কুনু গানও হুনছি না। তোর চেয়ে দেখতে ভালো তোর ছোট বোন। আরে কইলাম করে, তুমার ছোট বইন তো আমার হালি, আমার বইনর এখান নানি। আমি অউ কথা কইলাম, তাই আমার বইন হিসাবে তাইরে লইয়া ঘুরাইমু, অউ কথা কইলাম। আচ্ছা ঠিক আছে, ভালা কথা, যাও। এরে, তুমার বাপে যেন উল্টা পাল্টা আমার লগে কুনু কিছু মাতে না। আমার বাপে তুমার লগে কুনতা উল্টা পাল্টা মাতে না। তুমি খালি আমার বাপর লগে কইলজা পুড়া মাত মাতিও না। আমার বাপ এমনেও অসুস্থ। আগলো গিয়া ঘরো বইতা পার, সুমিরে দিয়া শরবত দিয়া পাঠাই দিতে পারে। ওকে, রুমো। ঠিক আছে। ঠিক আছে তো? তুমার বাপে কিন্তু মাতলেও আমি আইমু। আচ্ছা। আরে কি, ইলা এক সাইড লম্বা, এক সাইড বাঁকা। হউর বাড়িত যাইতা, একটা ডকে ডাকে যাইতা। না, বুড়া বেটাইন্তর লাখান হাজ ধরাইতা। আমার জামাইও যে আমি দেখতে সুন্দর। না, তুমি সুন্দর। মাশাআল্লাহ, আমার জামাই। একদিন সাত জেলার ইউনিভার্সিটির সামনে দিয়া আমি বাইক লইয়া গেছলাম, সাতগু ফুড়ি আমার কাছে চাইছলা, তে চুল খাইয়া পড়ি গেছে। উসমানের যাইতার গিয়া নাই। ও, এর লাগি আমি জুটছি নি কপালো। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া রইদ উঠছে রে। ইয়া আল্লাহ, ইয়া আল্লাহ। আম্মা! ও আম্মা! সারা শরীরো জ্বলের রইছে। আম্মা! ইয়া আল্লাহ, কিতা বিষয়? তুমি তাইন দেখি খাওয়া নাই, দাওয়া নাই, কিতা খবর ইলা কেনে? আইলাম তোমার তানরে দেখা। কি ওর? তারা কিতা অসুস্থ নি? অসুস্থ আব্বা। ও আম্মা, আব্বা কই গো? আব্বারে দেখার লাগি আইছি, আব্বা বলে অসুস্থ। ওই, ওই, অখন নিয়া আইছি। ইয়া আল্লাহ, আম্মারে সালামও করছি না। রইদে বুঝছো নি, চউখর মাঝে খালি জিরজিরি করে, কিয়া ঝাপসা ঝাপসা মারে, আন্দার আন্দার লাগে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও বেটি, তোর বাপরে পাইতে কই? তাইন তো আস্তা দিন তখন গাউ চক্করো। দেখছো, তোমার আব্বা কি জাতর বেমারি, যে বেটা ডিঙ্গাই ডিঙ্গাই বাড়ি আগে তুমি করতে। তাইন যদি বেমার অইতো, তাইলে তো বাড়ি আগে যাওয়ার কথা নাই, বুঝছো? তোমার মুখখান বন্ধ কর। এক্সট্রা মাতিও না। কইছি না নি মাততায় না। তোমারে 100 বার না করছি তুমি আইতায় না। ই বেটারে জমও নিতে পারতো না। মাইজি বেজার অই না। আম্মা, এনর কথা হুইনো না। আব্বা যেবলা বেমার, অসুস্থ, আব্বারে কেনে বাড়ি থাকি বারাইতে দিলায়, হি? ই রইদর মাঝে অসুস্থ মানুষটা কই গেছইন, প্রেশার বাড়ি আরো কুন ঝামেলা অইবো তুমি বুঝরায় নি? ওই, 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 ওই। তুমি তাইন একটু খেয়াল রাখো না, কিতা রে সুমি? তুইও তো আব্বার খেয়াল রাখতে পারো। কিতা করো সারাদিন বাড়িত বইয়া বইয়া? ওরে গো মাই, এতিম বেটা গুতার মুখে খেয়াল রাখতায় নি, বুঝছো নি? খালি আবল তাবল মাত। কিতা কইলে? আম্মা, তোমার ফুড়ির মাত হুনলায় নি? এক মাত মাতলে গো বইন, তুই কিতা আব্বারে চিনস না নি? দুলাভাই বালা চিনলা না। আব্বা অইলো গিয়া অন্তর দরদি মানুষ। মানষর কষ্ট দেখা তাইন একটুকু ঘরো থাকতে পারে না। মানে যারে কয় মানব দরদি। আম্মা, তাইরে বুঝাইয়া কও। আচ্ছা। না, না, বুঝছি, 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 বুঝছি। আমার হউর ঝি অত মানব দরদি। তাইন মানষর বালাই দেখতা পারইন, খুব আরাম পাইন না নি? জি। তান এখান মুনাফিক আর হিংসা কুর আমার। তান রে, আমার থেকে আর কই আমার আব্বার লইয়া একটা আমি বউত আগুন লইয়া আইছি বই। আমার হউর আইজকু বাড়িত আওয়ার পরে দেখমু তান কইলজা খান্তা কত বড় অইছে, কইলজা খান্তা পুড়াইয়া দেখমু। বিচারা যে অত বড় কইলজা পুড়া বেটা অইছে, অখান দেখতাম বেমার অইয়া ডেং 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 করিয়া যে সব কইছে। মুখখান বন্ধ করতা বিলে টিপিয়া নাইলে লাগাই। তাইন ঘরো থাকলে আরো বেশি বেমার পড়ি যাইন, বারো গেলে তাইন ঠিকও বালা তখন। ইতা লইয়া কুনু চিন্তা করা তো দুলাভাইর কথা হুনিস না, আমার মাথাটা নষ্ট করি লিবা ই মানুষটায়। ও খালি একটা মাত, একটা মাত। কইছি না নি তুমি মাততায় না, সুমিয়ে তোমারে শরবত দিবো, খাইবায়, মুখ বন্ধ করি বই থাকবায়। আচ্ছা, আব্বা কই গেছে? মাই, মাই, আস্তে মাই। আব্বা কুন বেলা বাড়ি? কুন সময় আইবা, তার কুনু গ্যারান্টি আছে নি? ও আল্লাহ গো, আব্বা কুন বেলা আইবা তুমি জানো না নি? এরে, তোমার আল্লাহর দোয়াই, তোমার দুই চরণও ধরি আমি কইরাম, তুমি এক্সট্রা কুনু মাত মাতিও না। গেছে বারো আব্বা তোমার কথায় এমন বেমার পড়ছিলা, বাদে দুনিয়ায় লইয়া টানাটানি। কিতা কও আম্মা? না, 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 ইবার তাইন এমন বেমার পড়তা। আমি বারবার উঠিয়া কইছি, তোমার বাপর সামনে আমারে আনিও না। তুমি আমারে টানিয়া হেসরাইয়া লইয়া আইছো, বাবায় আমারে ঠেলাইয়া ধাক্কাইয়া আনিছে। তাইন ইবার যেহেতু আইছে, আইয়া বেমারিরে ঘরো পাইছে, তাইলে এমন কাম করমু, তান কইলজা জ্বালাইয়া পুড়াইয়া, কইলজা পুড়া করিয়া, এর বাদে বেটারে কয়বরো দিমু। 4 দিন কুড়ি সিন্নি খাই আমার বাড়িত, আমি এর আগে যাইতাম না। আম্মা, কি জাত বেটার কাছে বিয়া দিলাই? শুনি, ওই সেরকম ভাই, তুই মুখখান বন্ধ কর। দামান বেটা ঘরর মাঝে আইছইন, হয়তো মাথায় কাম করের না বেটি। ওটার লাগি আমার বাপ ফুলিয়ে তাইন ওলা মাততা নি, কিতা বা, আর ইলা মাতবায় না, ও লাস্ট ওয়ার্নিং দিয়া রাখলাম কইলাম। কিতা? হুনলায়নি, হুনলায়নি মাতি, সীমা। তোমার বইনরে দি কিতা অখানো আনছো নি আমারে বেইজ্জত করাইতা করি? আমি ই বাড়িত আর 1 সেকেন্ড থাকতাম না। বেইজ্জত করছি না, যেখানো আছে আমি অখানো কইছি, শেষ। মুখখান বন্ধ কর। মুখো লাগাম দেও গো, মুখো লাগাম দেও। এরে, কিতা মাতো? তোমার তো তুমি যাইবায় নি আমার লগে এই মুহূর্তে আমার বাড়ি? আল্লাহ। আমার লগে যাইবায় নি? তোমার বইনে আমারে কি বেইজ্জত করছে, আমি ই বাড়িত আর থাকতাম না, আমি এই মুহূর্তে যাইরাম। হুনো না আমার কথা, এগু খালি আমার ছোট বইন নি, তোমারও তো বইন, ওই, বইনে তো দুই কথা কইতেই পারে। তোমার ছোট বইন করতে কিন্তু আমারে বেইজ্জত করলো এটা। বুঝছো? আমি আর কিচ্ছু মাততাম, হুনো, হুনো, তুমি যাইবায় নি আমার লগে? দুলাভাই। এই, এই, এই। এই, অনো বও, অনো বও, না। দূর হ। কিতা অইছে? আমি তোমার হালি নানি, ইতা করো কেনে? আমি ঢং করতাম না, আজকে তোমার গাঁওর ফুড়ি তোমার লগে ঢং করতে। ও আল্লাহ গো, ঢং করছস তুই ভাইর লগে? ভাইর লগে না, আমার দুলাভাইর লগে ঢং করছি। মাইজি, আপনে একটু ঘরো যাউক্কা। ঘরো যাউক্কা, আমার পুরা মাথা। আচ্ছা রে বাবা। ও মা, একটু ঠান্ডা শরবত বানাই। ও তোমায় বানাই না। তুমি বন্ধু কালা পাখি। দূর হ গো, না, আমি কালা কিলা, আমি যে সুন্দর। তুমি বন্ধু দলা পাখি। বেশি দলা না, আমি মাটিয়া রঙর। গানটা গাইবার দাও আমার। আমার অখানো আগে হুনি। তোর চেয়ে দেখতে ভালো তোর ছোট বোন। তুমি যাও ঘরো, আমি আইয়া। তাইলে কি মাত আছে, যাও ঘরো, যাও। একটা কোনো মাত নাই, খালি অতটুকু। তোর চেয়ে বড় তোর ছোট বোন। কি দেখো না, লেখাপড়া তুমি। ইয়া আল্লাহ, এটা আমার দিতে এমনি তো চলে গো। তুমি কোনি জানো না, তোমার বোন লাভ করিয়া দাও না কেন? তোমার বোনের একটা তাই বয়স হয়ে গেছে, তো তাই বলি। আরে বন্ধু, মাথা ঠান্ডা কর। দেখলে নি বন্ধু? কাচ্চারে রাস্তাঘাটে চা না পাইলে গিয়ে বেটা, বুঝছো তুমি? দাঁড়া খালি পাইলই। ও বাবা, বলতে চাও, ওনা করো, করো। এমনু আসমানে জমিনে গরম বেটা, ই যে বাটে মাথা গরম করে, ঠান্ডা করি মাত, কিতা দরকার, তারে বুঝাইয়া কও হুনি। ওবা কাকু, মনাই তোমার কিতা? ও হুনো, এক বিয়াক্কলর লাখান এক মাত মাতলে, আস্তা দুনিয়ার মানষে জানইন, মনাই আমার বাগনা। ও বা, তার কাপড়র অর্ডার দিলাইছি। হে মনো কর দুনিয়াত আর বেশি দিন বাঁচতো না, ইখানতা তারে তুমি জানাইয়া দিও। ও হুনো, মাতরে কিতা আজরাইল আলাইহিস সালামে কুনু নোটিশ পাঠাইছইন নি যে আমার বাগনা যাইবোগি দুনিয়া থাকি? যে কথা কইছি মন দিয়া হুনো। ইখান করলে তুমার এবং তুমার বাগনার ভালা অইবো। আন্তাজিরেও আমরারে জেল আর ফাঁসি খাটাইও না রে বাবা। কুনতা বুঝলাম না বেটা, হ্যাঁ? ই আখতা ধরি তুমরা আমার বাগনার জমদূত অইতায় কিতার লাগি? চিনো নি আমার বাগনারে? জুত মতো কেসকো মারি যুদি মারে, তে তুমাতানরে জমর গাতো পৌঁছাই দিবো। কারণ হকলতার শেষে সব জাগাত জানে, মন্তাজ আলী যেমন তার একবারে পূর্ব পুরুষ, আপনার লক্ত লক্ত যেবায় গেছইন, হকলটি গরম ইখান জানো নি? হাসি আর হাসি রে, হায় রে হাসি। ও বা মন্তাজ চা, একটু আগে তুমার বাগনারে বালা করি গাল মুখ আতে দিয়াইছি। অবশ্য একটু হরিয়া যাওয়ার পরে একটু গাইলাইছে আর কি, মতই ভাইরে। গাইলাইছে কিতা? তারে তো আতে লাগালের ভিতরে পাইছি না, পাইলে তারে তো আরো কয়েকটা দিয়া তারে বুঝাইলাম নে মতই টেকনিক কিতা, বুঝছো নি? ও, ইন্টারন্যাশনাল টেকনিক। ও সোনা মাই গো, কে কে? তুমরা তারে ফিটিছো নি? তে কে ফিটিছে? তুমরা কিতা আমার বাগনারে যে ফিটিলায়, তুমরা কিতা তুমরার বাড়ির সাইডে আশেপাশে না তার বাড়ির সাইডে? ওরে বাপ রে বাপ, তুমার বাগনার বাড়ির আশেপাশে। মাঝামাঝি, মাঝামাঝি, মাঝামাঝি। ও, তে তো বুঝছি, দেরির লগে একটা কথা আছে না নি, ময় মুরব্বি অকলে কইন, দেরির লগে না নি মারলেও ভরে পায় না। তে আমার বাগনারে জুত মতো খেজা মারিছো এর লাগি। হাসানি, হ্যাঁ। হুনো বা, তুমার বাগনারে কইও গিয়া কেউরি কামালে কইছে। হে না, হে যুদি আরো কুনুগু থাকে লইয়া আইতো, আমার লাগি টুসুম, টুসুম। আমি মন্তাজ আলীয়ে তোরে কইছি, কিতা মাতরে? বাবা, বাবা। ওরে বাপ রে বাপ। ও বাপ রে, আইছি, আইছি। ও বাপ রে বাপ। কিতা মাতরে? কাকু। হ্যাঁ, আমার বাগনারে। কাকু, কাকু। দাঁড়াও, বা, দাঁড়াও। ও, যাও, মারো, যাও। মন্তাজ আলী মারো। মারো, আমি কেউরি কামাল, মাথা মারো, ঠান্ডা মারো। কর। মারো। মাথা ঠান্ডা কর। এই, আমি বুঝাইয়া কই। তো মাঝামাঝি থাকো, মাঝামাঝি থাকো, মাঝামাঝি। মাথা ঠান্ডা কর। ও বা কাকু, হুনো, সুন্দর করি কইরাম, বুঝাইয়া কইরাম বাজান তুমারে। তুমি মনাইরে পাইলে অখানতা কইও, বুলে আমার বন্ধু যে কেউরি কামাল, তাইনের প্রেমিকার বায়দি কুনজর দিত না, বুঝছো নি? পরে আমরা সুনজরে কিন্তু তারে খাইলিমু। দূর উঙ্গা তেসলা বাড়ি কফাসত, হিগু তার হালি, বুঝছো নি? কামালে যুদি তার হালিরে নানি বিয়া করতো চায়, তে আস্তে ধীরে ইগুরে তো শালীনতার ভিতরে আনিয়া মারতো নানি। ই যে দেখবারে বড় বড় গলাদি মাতের, ধাক্কামি দেখার, ইতা করলে পারবো নি? বাতি যে মাথা ঠান্ডা করো। ও বা মন্তাজ চা, হুনো রে বাবা, এখান কথা কই। আমি রে বাবা বড় ব্যবহার শিখছি না। আমার ব্যবহার অইলে একটু গায়ে গাট্টা, আমি মুটা মুটা। হুনো রে বাবা, যেমনে তার লাড়িত মারমু নানি, লাঠি দি, উঠবো রে বাবা, ফুটা, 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 ফুটা বাবা, গুটা যেন কয় না, তারে অন ফুটা অই, বুঝছো নি? কয়ও ঠিকঠাক অই যিতো, বুঝছো নি? নাইলে আমরা টেকনিক মতোই মিললে আবার কেউরি কামাল, দুইজন মিললে রে বাবা, এমন মাইর মারমু তারে, হে দে থাকবো, কিন্তু তার চউখ থাকতো নায়। তোরে বাংলা কই না ইংরেজি কই, কইলাম যে ইগু তার হালি। ও বা, হুনো, তুমার বাগনায় গাছরও ফল খাইতো চায়, গুড়িরও ফল খাইতো চায়। কইয়া দিও তুমার দূর বাগনা। বেটা, তাবাতাবি করি। কথা আগে তাবাতাবি করি। কথা আগে বুঝো। তাবাতাবি করি। বাবারে। ওরে বাবা। ওই রে বাবা, অত জুরে মাতার লাগে নি মুরব্বি, ইয়া গাইল করতাম পারি না। তুমি হার্টর রুগী বাবা, মন্তাজ আলী, কথা বুঝো। মুরব্বি। তুমার বাগনারে কইও, কেউরি কামালে ধরলে। আমার আরে ভাই, মুরব্বি মানো। দেখতে না, ব্ল্যাক মুরব্বি, কাম করতাম পারি না নি, আমার ওই, যাও কি, যাও কি, যাও কি? বাবা, ও বন্ধু, লাল গোলাপি। যাও, দূর। এই ধাক্কা মারি, তা এখনো ওরে বাবা, যাও কি, মন্তাজ আলী। পঞ্চায়েত আছে এখনো। মেজাজ কিবা গরম অই যায়। কাকু, কাকু, বিগড়ি গেছে, বিগড়ি গেছে। বুঝলাম না রে বা মতই ভাই, বেটা মুরব্বি মানুষ অইয়া বেটার বাগনার পক্ষ লইয়া মাতে কেনে? বুঝো না নি বা, জাতের টান, গাদ্দাও টানে। ইটা বাদ দেও, চলো যাই গি রে বা। বুঝছি তো রে ভাই, এলা কিন্তু বুড়া দেখিয়া মারলাম না, কিন্তু শিকার কিলা দেখরায়, শিকার কিলা। ও, সব জাগাত মাথা গরম করতায় না, কিছু কিছু জাগাত একটু ধীরে স্থিরে ঠান্ডা মাথায় চলতায় বা, বুঝছো নি? আচ্ছা রে বা বন্ধু, তুমি যেহেতু কইছো আটো। বন্ধু যখন আছে তোমার কোনো ভরসা নাই, বুঝছো নি? তাও যে ভরসা আছে। সুমি গো, সুমি গো। ও সুমি। এই রে, এই যে ওদিন ধরি একটা গরম দেওয়া দে, বুঝছো নি? ইয়া বাবু। বাবা। হ্যাঁ? কত মানুষ কিতা? বুঝলাম না বা। ও বাইলে বাইরে থাকি আবার বাড়ি গেছে নাকি? বিমানি বেটি। হায় রে হায়। আমি আরো কই অত মানুষ কিতা, বুঝছো নি? আমি নি আর অন্য কেউর বাড়ি থাকি। আসসালামু আলাইকুম আব্বা। ই খাড়া রোদির মাঝে কই আছলা? ওয়ালাইকুম আসসালাম। যে গরম লাগে রে পুত, যদি তুমরার বাড়ি থাকতাম নায় নি, তে গরুর দুধ দি গোসল করিলাম অনে। ইতা কিতা মাতো তুমি? বিয়াইর বাড়ি গিয়া দুধ দি গোসল করতায়? আব্বা, দুধের দোয়া তুলসী পাতা অইয়া কিতা কইলজার পুরা কমাইতায় নি বা, হি? না বেটি, প্রত্যেক দিন 10 লিটার দুধ আমার বিয়াইয়ে পাইন, নিজে খাইন, মানষরেও বাটিয়া দেইন, তে আমি একদিন গোসল করিলে কিতা অইবো? আব্বা, কিতা কইতা চাইরা? আপনার মাতর মাঝে তো আমার বাপ কদরিছ আলীর গন্ধ পাইরাম গিয়া। এরে, তুমি আর মাতখান বাড়াইও না। ও আব্বা, তুমি কই আছলায় বা, হি? তুমি খালি উল্টা পাল্টা মাত মাতিরায়। তুমি নু বেমার, তুমারে দেখাত আইলাম, আর তুমি বুঝি গাঁও চক্করো আছো। না বেটি, অতার দায়ও কইরাম রে, বেমার আজার কমের না। একদিন যুদি গাইর দুধ দি গোসল করিলে মনে হয় কমি গেল নে। অস্ট্রেলিয়ান গরু? এরে, আব্বা ইতা কিতা কইন? খালি কান দি হুনিও না, নাক দিও গেরান। বেটার কলিজা পুরা গন্ধ বারে, বুঝছো নি? বক বকাইয়া হুনো, নাক টান দেও। এরে, আবুল তাবুল মাত খান মাতিয়া মাথা নষ্ট করিও না। দামান্দরে আর ফুড়িরে লইয়া আও, ভাত খাইতায়। ওই, ওই, আব্বা, তুমি তো রোদির মাঝে আইছো না নি, তুমার মাথা কুনু কাম করে না। বাথরুমো আও, আধা ঘন্টা মাথাত পানি ঢাললে সবতা ঠিক অই যাইবো। আচ্ছা বেটি, তুই খাড়া, আমি কই। এরে, ও দামান বেটা, হাছাউ কিতা দুই গরুর দাম 7 লাখ টেকা নি? এরে, আমার মনে অয় না নি, আব্বার রাস্তাত মনে অয় আমার হউরর লগে দেখা অইগেছে। বুঝিলছি, যা বুঝা। আমার বাপর তো ইজ্জত সম্মান আমি রাখতে অইবো। হুনউক্কা আব্বা, আমার বাপে উঠিয়া কইছইন কিতা, গরু লইছইন এবং গরুয়ে দেয় কিতা 10 লিটার দুধ, হ্যাঁ? গরুয়ে তো একটায়ও দেয় উঠিয়া আপনার 12 লিটার দুধ, বুঝছইন নি? কারণ অইছে কি 9.5 লাখ টেকার তো গরু। গরুর ঘরর গরু, মাথাত গোবর ছাড়া কুন্তা নাই। ওলা দামানরে গাইলানি সামনাসামনি, ইতা কিতা লাগাইলায় তুমি? হায় রে হায়, আমি দামানরে গালিয়াইরাম নি? গালিয়াইরাম তো তার বাপরে, বুঝছো নি? 9.5 লাখ টেকা কিলা গরুর তলে ফালাইলো, ইগুন দি তো আমেরিকা যাওয়া যায়। ইয়া আল্লাহ আব্বা, ও দেখি তুমার কইলজা পুরা আরম্ভ অইগেছে। তা লইয়া গরু কিনছইন তো তুমার সমস্যা কিতা, হি? আব্বা, চিন্তা করবা না, আমার আব্বায় 25 লাখ টেকা জমা দিছইন, আমি আর সীমা আমেরিকা যাইতাম। আল্লায় কিতা লাগি আমার দুই ফুড়ি দিলা, দয়া করি এখানো করিয়া যদি এগু ফুয়া দিতা, আইজ আমেরিকার বাপ থাকলাম বটে আমি, বুঝছো নি? এরে, তুমারে 100 বার আমি কইছি না নি, উল্টা পাল্টা মাতিতায় না। আমার আব্বার এখন তুমি কিতার লাগি অন্তরখান জ্বালাইলায়? ই কথা কওয়ার দরকারটা কিতা আছে? আমি এটুকু বারবার না করছি নি তুমারে, আমি তুমার বাপর বাড়ি যাইতাম না, আমারে পাগলর এখান টানিয়া লইয়া আইছে। আমি, তুমি জানো, বেটার কান্দাত আইয়া কলিজার পুরা গন্ধ করে। অতার লাগি বেটা আমার উল্টা পাল্টা মাত সহ্য করতো পারে। আচ্ছা দুলাভাই, তুমারও কিতা খাইয়া দিয়া কুনু কাম নাই নি? ইখানটা তুলা না দিলে কিতা অইলো নি, হি? কদর ইসালে বেজ্জত অইলো নি। আমি তো আমার বাপর সম্মান বাড়াইলাম। বাহ, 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 বাহ। দেখছো নি আম্মা? তাইন তানর বাপর সম্মান বাড়াইতা গিয়া আমার বাপরে অসম্মান কররায়। ওটা নি তুমার নীতি? আয় রে। ফাটা, ফাটা। ও বেটা কামাল, তুমারে পাইছি বড় ভালা অইছে রে বা। তুমারে এখান কথা জিকা করতাম। জিগাইলউক্কা। মনো কুনু, এই, তুই রে, ও আতে ডাকে। মনো কুনু কষ্ট নিও না। জি না, নিতাম না, কইলাউক্কা। আমারে খারাপও পাইও না। খারাপ পাইতাম না। আমার কানো একটা বাতাস আইলো, তুমি বুলে আমার কটাই বিয়াইনর ফুড়ির লগে বুলে কিতা একটা ইটিস পিটিস চলের, কিতা বেটা, হাছা নি কথাখান? অয় তো, কিন্তু আপনে মুরব্বি মানুষ, আপনে ইতা জিগাইন কেনে? আপনে সম্পর্কে আমার তারই লাগইন। আরে বাবা, আমি যুদি জিকাই না, কে জিকাইতো কও চাই? উপরেদি ছেপ ফালাইলে তো নিজর উপরেউ আইয়া পড়বো। তে আমি আগতন এখানে সতর্ক থাকি না। তে দিলাও। কিতা কইলা? দিলাও। মাসো কয় লাখ টেকা রুজি করো? কয় লাখ রুজি করো? দিলাও যে মারাই যায়। জানো নি, ই ফুড়ি খরচ কত লাগে? কত? কত লাগে? 1500, 2000, 3000। তুই তো বেটা বেআক্কল, বেআক্কলর বাইরে ঘুরি, তুমি 1500 টেকা যখন দেখাই যায়। এখানো স্যান্ডেল ফিন্দে বেটিয়ে 5000 টেকা দি লইয়া, এখান উন্না ফিন্দে বেটিয়ে 500 টেকা দি লইয়া, তুমি 1500 অনো মারাই যায়। ইগু তো সকালকুর নাস্তা উঠতো না বেটি। ও তুমি তালই, হুনউক্কা, কিতা? আপনে মুরব্বি মানুষ, সম্মানিত, সম্মানিত যত সম্পর্ক গণ, গণ সম্পর্ক তালই মানুষ, এর লাগি কিচ্ছু কইরাম না। অউ যে স্যান্ডেলটা দেখাতা নাই, 1250 টেকা বাটা থাকি লই আইছি। এ বেটা, তো চাই, তো, তো। আজির কিলা তান জুতা ফিন্দা। কি সুন্দর 1200 টেকা কইরা। এ রে, আমি বুড়া বেটা অই গেছি, মরবার সময় আছে আমার, এর বাদেও 1400 টেকা জুতা আমি ফিনতাম। আচ্ছা, আমার কথা এখান উত্তর দে চাই। তুই বিচারার ফুড়িরে তুই বালা পাস, আমি বালা কথা মাইনা নিলাম, বালা পাইতে পারস, বালা লাগতেও পারে। এ বেটা, তুই যুদি বালা পাস, তে তুই বিচারারে লইয়া তুই কেনে খাউরি খাস কও চাই, অউ কটাই মিয়ারে লইয়া কেনে তুই খাউরি খাইতে কথা কও চাই, আবার তুই বা বালা পাইলি রে, আবার তুই কিতা সম্পর্ক করিলিতে। ফুড়িরে বিয়া করলে কথা না কইতে তুই তো পারে, কিবার কইতাম পারলাম না, আন্দাজ গুটা দিতা পারে। তে তোর সম্পর্কে কিতা করবো কটাই মিয়া? ও বা তালই, বেটার কিতা অইবো? ও তো সম্পর্ক করছি যে তো বিয়া করলে হউর অইবো। আচ্ছা, অত সুন্দর কথা কইছস তুই। যুদি বিয়া করিলাস, তে বেটা কিতা অইবো তোর? এই বিচারা তো তোর শ্বশুর অইবা নানি কও চাই, তে তো সালাম করতে অইবে নানি। তে শ্বশুরর লগে তুই আগতনে খিটখারি কররে, তে বিচারা মনো কিতা আইবো কও চাই, তুই কিতা শ্বশুর বানাইতে পারবে নি, রাস্তা কইরা রাখলে নি তুই? ও বা তালই, তুমি তাইন পাইলে বেটারে ঢং তামশা করো, ই সময় দুষ অয় না, আর আমরা ইয়ার্কি করলে ঢং অই যায়, ইয়ার্কি অই যায়। দূর বেটা, তুই বক করো বুঝবো। কি দেখো রে বা, আগুন অইছে। ভাত খাস না মাটি খাস। কটাই মিয়া আমার বিয়াই সম্পর্কে, আমার সমবয়সী। আমি ঢং করতাম পারি, আমার ঢং করা খাটবো। তোর কিতা ঢং করা খাটবো নি? আমি তোর বাপর পেটো গিয়া অলা কুচা একটা মারি দিলাম, তুই কিতা গিয়া কুচা একটা মারতে পারবি নি? ও, হাছাউ তো কইছো তার লগে। ইখান তো আমি পারতাম না, আমার বাপর লগে কিলা, কিলা, কিলা গুতা। এ, তোর বাপর লগে তো আমি ঢং করি বেটা। এক মাত দিলে, তুই পেটর কচু, এক মাত মাতস বেটা। ও তালই। তাইলে তো তোমার কথা মনে হয় আমি আমার হউরর লগে বিয়াদবি করি। তে বিয়াদবি করছো না নি? ও বেটা, হুনো। অল্প বয়সো না খাটলায় সন, আর কাট্টি মাসো না খাটলায় সন, আর অল্প বয়সো না কামাইলায় ধন। যদি ধন না কামাও না নি, ইজ্জত মরম না বজাও না নি, তে সালো নু তুমি বুড়া অইয়া কিতা পাইবায়, এক দামও নু পাইতায় নায়। ও তালই, আমি আজকে যাইমু, গিয়া আমার কটাই মিয়া হউরর টাইন মাফ চাইমু বুলে, আব্বা আমারে মাফ করি দিলাও। বাবা রে, তোমার কথা আনতা হুনি আমি বড় খুশি অইছি। ওই যে তোমার আকলটা তুমি যে ফিরিয়া পাইছো, ওই যে তুমি কইরা গিয়া মাফ চাইবায়, তুমি যে মাফ চাওয়া বাদে কটাই মিয়া তোমার উপরে খুশি অইবা, হাউ ফুরিও যদি নজর পড়ে, তে হাউ ফুরিও তোমার উপরে খুশি অইবো। তোমার যে বালা ব্যবহারটা দেখাইবায় না নি, অক্তও কিবা তারা গেছে আরো বেশি বালা লাগি দিতে পারে, কইতায় পাররায় নি। ওই তালই, ইখান তো আপনে ঠিকও কইছইন। যাউক্কা তালই, আজকে আপনারে কথা দিলাম, কেউরি সেউরি বাদ, আমার প্রিয়তমার কথা চিন্তা করিয়া আজকে থাকি আমি বালা অইযিমু, আমার হউর কটাই মিয়ার গেছে মাফ চাইমু, আর কইমু আমি আপনার ফুরিরে বালা পাই। বাবা রে, তোমার কথা আনতা হুনিয়া আমার কইলজাখান ঠান্ডা অইগেছে। ও তো ঠিকও আছে। এ রে হুনো, বড়রে সম্মান করতায়, আর ছোটরে মায়া করতায়। এ বেটা, রসুলুল্লাহর হাদিস বেটা। ইতা কিছু মাইনা চিন্না চলার দরকার আছে। খালি আলু সাব, আলু সাব লাখান চললে অইতো নায়, বুঝছো নি? ঠিক আছে তালই, আমি আপনার সব কথা বুঝতাম পারছি। আপনারে আমি কথা দিলাম, আজকে থাকি কেউরি কামাল বাদ, আজকে থাকি আমি একজন সাধারণ কামাল অইয়া চলমু, মানুষর মন জুগাইয়া চলার চেষ্টা করমু। আর চাচা, তালই, তালই, যদি কুনু ভুল ত্রুটি করিয়া থাকি, আমারে আপনে আল্লাহর রাস্তে মাফ করবা, অইতো না? না, দেখো, না, বাবা, তুমি ভুল ত্রুটি করছো না। আর দোয়া করবা। এর বাদেও ভুলবশত অইয়া থাকলে আমি মাফ করলে আমার আল্লায় মাফ করতা। জি। তাও এখন কইছো না। জি, দোয়া করবা। আচ্ছা, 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 আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। দোয়া করবা আমার লাগি, আমি যেতে পারি। আও। বাবু, তা খুব সহজ সুজা ভাই। বুঝাইলে বুঝিস। দেখো। ইলা আর তুই পারে বুঝাইলে বুঝতো না। ছত্র সংখ্যা মাত মাত করে। যাই হোক, আল্লাহ যে আকল খান ফিরাইয়া দিত, তখন ফিরাইয়া। ভাইজান, শরীর খান বালা নি রে বাবা? ওই রে, হুত বালা আছি। এ রে, হুনো, গাঞ্জার টান মারছি না করি না নি। এখনো সুস্থ, পুরা সবল, বুঝছো নি? নাইলে তোমার লাখান বডি অইগেল রে আমার। বাবা, কটাই চাচ্চু, ইতা মাত কথা বাদ দেও। হ্যাঁ। আমার এখান কথা হচ্ছে, ব্যাংকো অ্যাকাউন্ট করতে অইলে কিতা কিতা লাগে রে ভাই? ও ভাই, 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 ভাই। রসুনর খোড়া দুইটা, পিয়াইজর বাদে এখান, আর পান, আর গুয়া এক জেরা। হারামজাদা, এই, ধান মারিছ তুই কুনু ভাই? ও কটাই চাচা রে ও, গরিবের পাও লক্ষ্মী বেটা, যেমনে উষ্টা মারছি, মন্য কপাল খুলি গেছে ভাইজান। ও সোনা ভাই গো, এই, উষ্টা যদি খাস, তে তো বেটা আঙ্গুল ভাঙতই না, কপাল ফাটলো কিলা? ও বাবা, তুমি কিতা কানে কম হুনো নি? কইছি কপাল খুলছে, ফাটছে না রে বাবা, ফাটছে না। ও আচ্ছা, ইনো তো বেটা উষ্টা খাইলে লঙ্গি খুলতে হবে, কপাল খুলে কিলা? চাচারে একটু বুঝাইয়া কও। এদিন গাঞ্জা খাইয়া রে বাবা, বাড়ি যাইরাম, বুঝছো নি? পথের মাঝে পাইছি বাজান গাইট একটা, যেমনে মারছি উষ্টা রে বাবা, খালি টেকা আর টেকা বান্ডিল। হাজারো টেকা নি রে পুত, কত পাইছ? এরে, চাচারে কও, ভাঙ্গিয়া কও। 13 লাখ পর্যন্ত গনছি বা। পরে দেখি রাইত ফুয়াই গেছে, এখন গিয়া গনমু আমি। ও মতই, ইতা কিতা হাছাউ কইরে নি চাচারে রে? এই, কয় বান্ডিল গনছস আর কয় বান্ডিল বাকি রইছে? চাচারে কও, ক্লিয়ার করিয়া কও। গাইটের চাইর বাটের এক বাট গনছি বা, রাইতই ফুয়াই গেল। আইজ গিয়া গনমু, বাদ বাকি অ্যাকাউন্ট করমু কালকে। ও বে বাটর জোনা রে, এই, অত টেকা ব্যাংকো কুন ভরসায় থইতে? এক কাম কর, চাচার লগে এক বিজনেসো লাগি যা। কও রে বাবা, দেখি, যদি পছন্দ লাগে, কাইল তো তোমার লগে ব্যবসা স্টার্ট। এরে হুন, অত টেকা ছুয়ারতে পারতে না, বুঝছস নি? এরে, আমার ফুড়ি ওগু রইছে বিয়ার বাকি, তোর গেছে দিলাই, আর ওগুর কাবিনো দিলা কয়টি? ও কটাই চাচা, সবটি যদি তোমার ফুড়ির কাবিনো দিলাই, পরে তোমার ফুড়িরে খাওয়াইমু কিতা রে বাবা? কেউরি কামালে হুনলে তো আমারে জানে মারিলিবো বাবা। বুঝলাম না, ইনো কেউরি কামাল কই থাকি আইলো? বিজনেস তো করমু বেটা তুই আর আমি। কটাই চাচা, তুমি মনে কয় জানো না, কেউরি কামালে তোমার ফুড়িরে বালা পায়। বিয়া যুন রে বাবা দেও, তে তার টাইন দিলাও। মতই, যেমনে মারমু বাড়ি বুঝছত নি, ও 50 লাখ তোর মেডিকেল খরচ যাইবো। খবরদার ই নাম মুখো আনিস না, না করলাম। তোমার বালা লাগি কইছি রে বাবা, তুমি তো জানো এগু কত বড় ফুঙ্গা। এরে হুন, তুই আমারে চিনস না, আমি কত বড় গুন্ডা। কটাই মিয়া সাবেক পুরানা গুন্ডা বে, আস্তা সিলেটর মানষে জানে। ইতা মাত বাদ দিয়া তোর মতামত জানা, বিয়া করতে নি? টেকা যখন দেখতো চাইছে না, ও চান্সে বিয়াটা করিলিতাম নি। কিতা বে? অত চিন্তা করস কিতা? তুই যদি আমারে মতামত জানাইলে আস্তে আইজকু, আইজকু কিতা অখনু বিয়া? আচ্ছা, রও গিয়া দেখি আগে তোমার ফুড়ি নি পছন্দ হয়। আরে পছন্দ লাগবো কিতা? পছন্দ অইবো, আমার সোনার টুকরা ফুড়ি, ও ভাই, আচ্ছা, হায়, আমার লগে বাড়ি। আতর গোলাপ সুহাস চন্দন, আতর গোলাপ সুহাস চন্দন, সাজাইলাম ফুল বিছানা, ও বাজির বাসরে বন্ধু কেন আইলা না, ও বাজির বাসরে বন্ধু কেন আইলা না। আসসালামু আলাইকুম কদরিছ ভাই। ওয়ালাইকুম সালাম, কিলা কইতাম? না কইলেও তো আবার গুনাগার অই যাইমু। দুই লাইন গান কইলায়, আবার এক লাইন সালাম করলায়। তে তো পয়লা সালাম করতা আছলায় দেখিয়া। না, না, বুঝছি, দিশে দিশে তুমি হামাই গেছো, আর গানটা শেষ করিয়া আমি আমার ভদ্রতার মাঝে আইলাম। অখন ও ভাই যেটা কইলা, আগের তো নানি কটাই মিয়ার বাড়িত যাইরায়গি? না, না, কটাই মিয়ার বাড়ি নায়। আমি তো ই রাস্তা বাইদি বাজারো যাইবা, তান বাড়ির তলে দিয়া বাজারো যাই। আস্তা বিচ্ছা মাঝে মধ্যে মনে কইলে আর কি, উঠলায় আর নায় উঠি উঠি। ও কদরিছ ভাই, তে আর এক কাম করো, আইও না, অখনে যাইগি কটাই মিয়ার বাড়িত গিয়া, নানি কইলজাখান একটু জ্বালাইয়া আই। দূর রে বা। তুই তাত মাত মাত কইলজাখান জ্বালাইয়া আই। তুমি যেলা মানুষ, কটাই মিয়াও তো অলা মানুষ। তুমার যেলা ভিতরে কইলজা আছে, তারাও তো ভিতরে কইলজা আছে। ইয়া মালিক, কইলজা আছে, গুর্দা আছে, অইলে তার লাখান আমার ভিতরে অত হিংসা নাই রে ভাই। না রে বা, মন্তাজ ভাই, বউত সাতাইছি রে বা। রঙ্গে রঙ্গে আমরা বউততা কইলাই, বিচারায় আমরার লগেও মাতইন। বাদে তাইন এসালো অসুস্থ অই যাইন রে বা। আমার মনো অয় না যে ই বয়সো আমরা আর সাতানি ঠিক অইবো করি। কারণ তুমিও যেলা বুড়ো অইছো, আমিও অলা বুড়ো অইছি। কটাই ভাইও তো অলা বুড়ো অইছইন নানি, কও চাই। সবও তো জানে আরাম আয়েশ চায়। ই বয়সো কিতা সাতানি যাইবো নি আমরার? ও সোনা মাই গো, ই বাণিজ্যর ভাব আখতা ধরি ফাল্টিলো কিলা কদরিছ ভাই তুমার? তুমিও তো কম সাতানি সাতাইছো নায়। অখন ঘটনা অইছে, আমি যে কথা তুমারে বলতে চাচ্ছি আর কি, কটাই মিয়া নানি মানে তুমার বিয়াইগু অত নাফরমান কেনে? যার যেটা দেখে আর যার যেটা হুনে একবারে জ্বলিয়া উড়িয়া মরে, বুঝা যার আর কি তার নানি, হে নানি তলে তো মাটি অলা ফাড়া মারতো আর তলেদি যাইতোগি অউ জাতর বিয়াই, অত নল ফেরত কিতার লাগি তুমার বিয়াই? আস্তাগফিরুল্লাহ। দূর রে বা, মন্তাজ ভাই। তার ইটা একটা মুদ্রা দোষ রে ভাই। ভাই রে বা, আখতা যদি নায়নি, স্ট্রোক বিস্ট্রোক অইয়া মরি যায় নানি বিচারা। বাদে নু এসালো আমরা নু ইয়ে অইযিমু, দুষী অইযিমু, বুঝো নানি? ও সোনা মাই গো, কে বাপে না গুতে চুঙ্গা বড়ি মুতে, আখতা ধরি তুমি অত ইমাম সাব অইলায় কিলা? অখানর জুয়াব আগে দেও, তুমি অত কম সাতানি সাতাইছো না, অখন কি ইমানদারি দেখাইরায়, এঙ্গা কপাতো। এ বন্ধ করো চাই। হ্যাঁ? মন্তাজ ভাই, আসলে তুমি কিতা যে অইছো নায়নি, একমাত্র তুমিও জানো। বুড়ো অইয়া নায়নি মানুষ কিতা একটা বালা অয়। তুমি বুড়ো অইয়া যেমন একবারে দুরা অইয়া ইয়া মালিক। হুনো, সাতাইছি তো আমরা। অস্বীকার করতাম না, স্বীকার করতাম। ভাই, আমরা ইটা উচিত অখন বিচারারে পাইলে অখন বুঝাইতাম যে পরার বালা দেখলে দোয়া করিও, তুমার লাগিও ফিরিস্তা অকলে দোয়া করবা। ইটা হাদিসর কথা। তুমার কথাখান আমি হাদিসর কথা অখানও গ্রহণ করলাম। আমরা যেলা পরিবর্তন অইলাম, হেও তো অলা পরিবর্তন অইতো নানি, হেও তো অখন কইতো নানি, মানষর যদি কোটি টেকার সম্পত্তি অউক নানি, আমার যায় আসে না, কইতে আল্লায় দেউক, আল্লায় আরো বড় করউক, হেনু আরো তলেদি যায়গি, ইনো যদি নানি মানষর কোটি টেকার বিল্ডিং দেখে, বাড়িত গিয়া কুতাইয়া আগে না তুমার বিয়াইয়ে জুত এর লাগি কিতা তুম, আমরা গিয়া কুতাইতাম নি, আর কুতাইতাম নি বিচারা। দূর বেটা, বেশি বুঝিস তুই। আগুন হারাই দিবায় আমার মুখে। চুপ, বন্ধ কর। বন্ধ নাই, আমরা বুঝাইতাম। নিয়মে আমরা উচিত। বাদে কেন হইয়া মরি দিব, এসালো কুয়াইলি মুনু। বুড়া দুরা মানুষ আমরা একলগে চলছি রে বা, আমরা নিয়ম দেখান। আমরা অখান করার দরকার। এর লাগি কিতা বিচার লগে আমরা হিংসা করতাম নি, আমরা কিতা লাগতাম নি, অখান কও চাই। তে যাও, তুমি তো ইমাম অই গেছো নানি, তারে মুসল্লি বানাইয়া প্রতিদিন হজরর অক্ত নানি আরবার করি চাইর রেকাত নানি তাজুদর নমাজ পড়িও। আর আমি তারে যেন পাইমু নানি, বালাইল্লা কইলজা পুড়াইয়া গন্ধ লইমু। আমার নাম মন্তাজ আলী। দেখো, দেখো, মন্তাজ ভাইর হালত দেখো, উড়াল বইটা বাইয়া যাই আর হাইক মারে ফালাইয়া যাই, বাড়িত গিয়া দেখমুনে কার ভাই আছইন, কার ভাই নাই। কি এক মাত মাতরা, ফজরর অক্ত তাজুদ পড়তাম, তাও আবার আরবা করি চাইর রেকাত। হুনো, ফাঁসত কেন? তাজুদর সময় তো তাজুদ অয় মিয়া। তুমি একটা বেআন্তাজি মাত মাতো মিয়া। ও বা মন্তাজ আলী ভাই, তুমার নাম মন্তাজ আলী ঠিক, কিন্তু আমার গেছে কিতা লাগে জানো নি? তুমি বেআন্তাজ আলী। এগু কানোর মাত মাতো নানি, আরো কানো নিয়া। আর এগু মাত মাতো নানি, একবারে কপাল পুড়া মাত মাতো তুমি। একবার মনে কয় কিতা যে করতাম, বুড়া কালো কুস্তি লাগাইলে মানষে আসবো, বুঝছো নি? আর না কিতা যে করলাম রে অখন। তুমি কিতা আমারে হুমকি দেও না কিতা? হুমকি দেও না কিতা? এই, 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 এ মনাই রে! এই, এ মনাই রে! এ মনাই! এই, মনাই! দেখলাই রে, বাবা, আমার ফুয়ারে তুমি বালা অই গেছো, বালা থাকো, মন্তাজ আলী যেলা আছইন, অলা উঠা, অলা উঠা। ও নাই রে! দেখলাই রে, আমার অবস্থা দেখলাই রে। যাগি, বাবা, যাগি, বারো বইছো, যাগি। যাগি, দুই দিনর বড় গতিকে সম্মান দিয়া সালাম দিছলাম আগে, অখন কিতা ইলা যাস কিতা? ইলা যাস কিতা? এই, ও মনাই! মনাই রে, দেখলাই রে, কিবা রে, তুমার একবারে গল্লা, কদর সব গল্লা, কিবা সামলাই যাই। যাগি রে। যাই, তুমি যাও। যাওগি। না, তুমি যাও। তুমি যাও। না, তুমি যাও। তুমি যাও। ঠিক আছে, দেখলাই। ও মনাই, আই কিবা, আই কিবা বুঝছো নি, একবারে বাড়ি, একবারে ফাটাই ফালাই। যাও, যাও। তাই বলে বাপু চলি লই গেছে নখন। আস্তা জীবন হে সিরাইলো, হে আমার উদ্যোগ খাই লইলো। যা, যা, মনাই, দেখলাই, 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 বুড়া ভালো, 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 কি মুসল্লি? উঙ্গা মুসল্লি। বুড়া হালো আইয়া আমার লগে এ, কিতা মাতরে? কিতা মাতরে? কিতা মাতরে? কিতা মাতরে? মাতত কিতা? মাতত কিতা? লে, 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 যারগি, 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 যারগি। উহ, ওই দেখো বইন, এক পূজাই। ওই যে ইতা আমারে দেখান, আমার ঘিন লাগে, বাই যাও। ইয়া আল্লাহ, একটা কুনো নাই, তোর দুলাভাই ইতা ঢং আমি জানি, তাই জানি আর কি করবা, ইতা আমার ইতা লাগে। এ লড়িস না, লড়িস না, বিরা, বিরা, বিরা। তোমরা না বুয়াতে। ইয়ো আম্মা, ঘরো গরম লাগের গো, এর লাগি বাইরে বই রইছি। ও বেটি, গফে গফে তো বেশ 3টা বাজি গেছে, তুমার বাপ তো কুনু আইবার নাম লইরা না। আম্মা, আম্মা, আব্বার চিন্তা তুমি একবারে বাদ দিলাও। যত বিলে তানর কইলজা ফুটছে, তাইন বাড়িত আইতা না। যাও রে গো, ভাত লও, যে ভুক লাগছে। না, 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 আর ভাত খাইয়া কিতা করতা? সকাল 7টার সময় খাইছলাম এক কাপ চা, আর উটর চামড়ার এখান শক্ত এখান রুটি খাইছলাম। আর ভাত না খাইলেও চলবো, আগামী 3 দিন ভাত না খাইলেও চলবো মনে হয়, বুঝছো? ভাত খাওয়া লাগতো না। এ রে, ভাত কিওর খাইতায় বেটা, আগে শুভ কাম আন সারিলাই, এরপরে ভাত খাইবায়। আব্বা, শুভ কাম? কিতা শুভ কাম বা? তোর বিয়া বেটি, দামান লগে করি লই আইছি। আব্বা, ইখানো দামান পাইলা কই? লগে তো দেখিয়ার আপনার মতই গাঞ্জুড়ি। যা বুঝার বুঝি, যেহেতু দামান্দর দায়িত্ব তারে দিছলা। এ দামানটা তো হে আইছে না নি? কিতা রে গাঞ্জুড়ি? ও, সম্মান দিয়া মাতো, দামান লগে নু। এ রে, কিতা কইতাম মতই? তার গেছে তুমার ফুড়ি বিয়া দিতায়? আহা, ইলা রেতু করিয়া মাতাইও না, বুঝছো নি? বেচারা একজন সম্মানী মানুষ। এ, খুশটায় কপাল খুলি গেছে। দুনিয়াতে শুনতে পারেন না, হ্যাঁ। আব্বা, তুমার মাতর আগাগড়ি কুনতা আমি খুঁজিয়া পাইরাম না। কিতা মাতরায় একটু ক্লিয়ার করি কইবায় নি? তোর কথা ব্যাখ্যা দেওয়া যাইতো না বেটি, বুঝছো নি? বেটা এখন 50 লাখ টেকার মালিক, বুঝছো নি? আব্বা, খালি মাতলে অইলো নি বা? এ গাঞ্জুড়ি, 50 লাখ টেকা পাইলে কই, কছাইন খুলাসা করিয়া। অত গাঞ্জা খাইয়া, অত গাট্টি একটা মারিছিলাম উষ্টা। অনে দেখি টেকা, টেকা, টেকা। বুঝিলিছি যা বুঝার। আব্বা, একটু সাইড দেও। একটু সাইড দেও, হরো রে বা, হরো। এই, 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 ও বেটা। এ গাঞ্জুড়ি বাচ্চা। গাঞ্জুড়ি আনা গপ দিস না, কুন জাগাত কিতা করছো, টেকা পাইলে কই, সফে যাবে কইলা। কইলা। ভাইরে বা, হাছা কথা কইতাম নি? ও। ইতা ছাতার লগে একটু ইয়ার্কি করছিলাম। ইয়াল্লা, ইয়ার্কি। ইতা কিতা? ইয়ার্কি নি? ইয়াল্লা, ইয়াল্লা, ও বেটা। ই কিলা বে, ধর্ম ডাকাতি করলে বে? আসলে তাইন যাচাই না করি প্রস্তাব দিলাইছইন আমার লগে ব্যবসা করতা। কিতা কইলে, ব্যবসা? কিতার ব্যবসা মতই ভাই? তাও আবার তুমার লগে? বড় বালা ব্যবসা গো, তুমারে বিয়া করতাম, যত টেকা পয়সা আছে সব পয়সা তুমার কাবিনো দিলাইতাম। ছি, ফুড়িরে লইয়া ব্যবসা লাগাইছো না নি? অত নিচে নামলায় নি তুমি? ইয়ে মানে, ওলা আমার লগে মিছা মাততে আছে নি বেটা মতই? ওলা জিত্তা আমার লগে বেইমানি করতে আছে নি? আমি কিলা রে বাবা তুমারে ধোকা দিলাম, কও চাই, হ্যাঁ? টেকা অইন্য তো তুমি পাগল অই গেলায়। ছি আব্বা, লুভ আর হিংসাত পড়িয়া নিজর ফুড়িরে লইয়া বিজনেস ব্যবসা শুরু করিচ্ছু। কেনে বাবা, পরর বালা দেখলে তুমার কইলজা পুড়ে, তুমার সহ্য অয় না। ভাই গো, আসলে আমি অপরাধী বেটি, আইজ বুঝতাম পারলাম। পরার বালাত হিংসা করলে নিজরও ক্ষতি অয়। আব্বা, তুমার হিংসা খালি তুমার কইলজা পুড়ছে না, তুমার এই হিংসা লোভে পরিণত অইছে। ওই আব্বা, পরের বালা দেখলে খুশি অইতায়, দুঃখ দেখলে পাশে গিয়া দাঁড়াইতায়। তুই ঠিক কইছস বেটি। আচ্ছা, কি কটাই মিয়ার কইলজা পুড়তো না, বালা দেখলে কান্দাত যাই।